హలో ఫ్రెండ్స్, నేను మీ డాక్టర్ నవీన్ ఎస్ఎన్ఆర్, ఫిజిషియన్ అండ్ పల్మనాలజిస్ట్. ఈరోజు మనం సమ్మర్ కాబట్టి సమ్మర్ కాఫ్ గురించి మాట్లాడుకుందాము. ముఖ్యమైన విషయం, సాధారణంగా అందరూ అనుకునేది ఏంటంటే కాఫ్ వింటర్లోనే రైనీ సీజన్లో వస్తుందని, కానీ సమ్మర్లో కూడా కాఫ్ రావచ్చు. సమ్మర్లో వచ్చే కాఫ్ కాజేటివ్ ఏజెంట్స్ వేరు, వింటర్లో రైనీ సీజన్లో వచ్చే కాఫ్ కాజేటివ్ ఏజెంట్స్ వేరు. వేరే వింటర్లో వచ్చేవైతే రైనో వైరసెస్ అవన్నీ కామన్గా కాజ్ చేస్తే, లేకిన్ సమ్మర్లో మటుకి ఈ ఎంట్రో వైరసెస్ కామన్గా కాజ్ చేసాయి. ఈ చాలా రకాల ఎంట్రో వైరసెస్ కాజ్ చేయొచ్చు. ఎందుకు సమ్మర్లో మనకి కాఫ్ రావచ్చు అంటే, మనం ఈ వెరీ హాట్ ఎన్వైరన్మెంట్ నుంచి కోల్డ్ ఎన్వైరన్మెంట్స్కి వెళ్ళటం, సడన్గా రోజంతా ఎండలో తిరిగి ఈ సడన్గా ఫుల్ ఏసీలోకి రావటం, ఆర్ పీక్ హీట్ మధ్యలో వర్షాలు పడటం, ఇటువంటి అక్యూట్ చేంజ్ ఫ్రమ్ హాట్ వెదర్ టు కోల్డ్ వెదర్, హాట్ అట్మాస్ఫియర్ డ్రై వెదర్ నుండి ఏసీలోకి రావటం, ఇటువంటి అక్యూట్ సడన్ చేంజెస్ ఇన్ టెంపరేచర్స్ మూలాన్ని మనకి ఈ సమ్మర్ కోల్డ్ రావచ్చు. ఆర్ ఇట్ కెన్ బి ఇన్ఫెక్షన్, ఎంట్రోవైరసెస్ మూలాన్ని, ఆర్ ఇట్ కెన్ బి ఎయిర్ పొల్యూషన్, ఎలర్జెన్స్ మూలాన్ని రావచ్చు. సో మనం దీని నుంచి ప్రొటెక్ట్ చేసుకోవాలి. ఆర్ యాజ్ పార్ట్ ఆఫ్ అవర్ జనరల్ కాఫ్గా కూడా రావచ్చు, అక్యూట్ సమ్మర్ కాఫ్ మూలాన్నే కాకుండా. సో దీని సిమ్టమ్స్ ఏంటంటే వైరసెస్ మూలాన్ని, ఎంట్రో వైరసెస్ మూలాన్ని కాజ్ చేసే ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ స్ప్రెడింగ్ టు లో రెస్పిరేటరీ ట్రాక్ట్ తాలూకా సిమ్టమ్స్ ఏంటంటే బాడీ పెయిన్స్ రావచ్చు, ఫీవర్ రావచ్చు, కోల్డ్ రావచ్చు, రొంప బడేటు, జలుబు రావచ్చు.